हेलो स्टूडेंट्स वेलकम बैक टू माय चैनल कॉमन सेंस एजुकेशन वीडियो मन वेरी वेरी इंपॉर्टेंट मन के फिब्रवरी एंड सो प्री फाइनल्स एग्जाम्स अप्रैल पब्लिक एग्जाम्स सो दाने कोसम रिलेटेड मन जूलॉजी ऑलरेडी जूलॉजी इंपॉर्टेंट क्वेश्चंस अपलोड एंड 4 मार्क्स अपलोड सो दाखिल रिलेटेड 20 डेज प्रिपरेशन प्लान सो नेनु ओनगा प्रिपेयर चेसानु दानिकी स्टार्ट फिब्रवरी 3rd नुंची सो 20 डेज कंटिन्यूस प्रिपेयर अयिते टोटल सिलेबस अनेदी प्रिपेयर अवडम कवर अवुतुंदी अंड दांतो पाटु आ 20 डेज लो रिविजन कूडा अयिपोतुंदी सो ओकसारी 20 डेज प्रिपरेशन प्लान चूसे मुंदु सो ए लेसन्स नुंची एन्नी मार्क्स अनेदी उंदी अंटे वेटेज जूलॉजी सेकंड इयर की सो ब्लू प्रिंट एला उंदो ओकसारी चूद्दाम सो फर्स्ट वच्चेसी यूनिट 1 ब्रीथिंग अंड एक्सचेंज ऑफ गैसेस सो ई टॉपिक नुंची मनकी 2 मार्क्स अंड 4 मार्क्स अयिते वस्तुन्नायी सो ओक शॉर्ट आंसर वस्तुंदी कंपलसरी अंड दांतो पाटु ओक वेरी शॉर्ट आंसर अयिते वस्तुंदी सो टोटल 6 मार्क्स अनेदी वस्तुंदी ई लेसन नुंची सो नेक्स्ट टॉपिक गनुक चूसुकुन्नट्लयिते यूनिट 2 ह्यूमन एनाटॉमी अंड फिजियोलॉजी सो ई लेसन नुंची 2 मार्क्स ओकटि वस्तुंदि 4 मार्क्स ओकटि वस्तुंदि 8 मार्क्स वस्तुंदि सो बॉडी फ्लूइड्स अंड सर्क्युलेशन दांतो पाटु इंकोक लेसन उंदि कदा एक्सक्रेटरी प्रोडक्ट्स अंड देयर एलिमिनेशन सो आ 2 लेसन्स नुंची ओक 2 मार्क्स 4 मार्क्स अंड 8 मार्क्स टोटल 14 मार्क्स अनेदि अयिते मीरु स्कोर चेस्तारु अंड यूनिट 3 नुंची ह्यूमन एनाटॉमी अंड फिजियोलॉजी 3 सो दींट्लो 2 मार्क्स क्वेश्चन अनेदि 2 वस्तुंदि अंड दांतो पाटु 4 मार्क्स क्वेश्चन ओक 4 मार्क्स क्वेश्चन वस्तुंदि सो टोटल वच्चेसि 8 मार्क्स अनेदि वस्तुंदि अंड नेक्स्ट यूनिट 4 ह्यूमन एनाटॉमी अंड फिजियोलॉजी 4 लो नुंचि 4 मार्क क्वेश्चन अयिते 2 क्वेश्चन वस्तायि अंड 2 मार्क क्वेश्चन ओकटि वस्तुंदि सो टोटल 12 मार्क्स अयिते मीरु स्कोर चेयोच्चु ई यूनिट 4 नुंचि अंड यूनिट 5 ए ह्यूमन रिप्रोडक्टिव सिस्टम सो ह्यूमन रिप्रोडक्टिव सिस्टम नुंचि ఒక షార్ట్ ఆన్సర్ వస్తుంది అండ్ ఒక వెరీ షార్ట్ ఆన్సర్ వస్తుంది అండ్ దాంతో పాటు ఒక 8 మార్క్స్ ఆన్సర్ అయితే వస్తుంది సో టోటల్ 12 మార్క్స్ యూనిట్ 5 ఏ నుంచి అండ్ యూనిట్ 5 బి నుంచి రీప్రొడక్టివ్ హెల్త్ 2 మార్క్స్ అయితే వస్తుంది ఒక 2 మార్క్ ఆన్సర్ అండ్ యూనిట్ 6 జెనెటిక్స్ సో జెనెటిక్స్ అనేది అన్నిటికంటే ఎక్కువ వెయిటేజ్ ఉన్న లెసన్ ఈ సెకండ్ ఇయర్ జూలాజీలో నుంచి సో దీంట్లో ఒక 8 మార్క్ క్వశ్చన్ అయితే వస్తుంది అండ్ దాంతో పాటు 4 మార్క్ ఆన్సర్స్ అయితే 2 ఆన్సర్స్ వస్తాయి సో టోటల్ వెయిటేజ్ వచ్చేసి 16 మార్క్స్ ఈ లెసన్ నుంచి అండ్ లాస్ట్ యూనిట్ యూనిట్ 8 అప్లైడ్ బయాలజీలో నుంచి ఒక షార్ట్ ఆన్సర్ అయితే వస్తుంది అండ్ వెరీ షార్ట్ ఆన్సర్స్ 2 వస్తాయి సో టోటల్ వచ్చేసి 8 మార్క్స్ సో ఇందులో మీరు ఇక్కడ చూసుకున్నట్లయితే ఫస్ట్ ఎక్కువ వెయిటేజ్ ఉన్నది జెనెటిక్స్ ఉంది అండ్ యూనిట్ 4 రీప్రొడక్షన్ అండ్ యూనిట్ 2 सो इध वेटेज उलाइना दींट क्वेश्चन स्किप सो टोटल मोतम प्रिपेर अवंटी मोतम प्रिपेर अच्छे आलमोस्ट सो 60 मार्क्स स्कोर चांस सो इधे ब्लू प्रिंट जूलॉजी सेकंड इयर ब्लू प्रिंट अने लेसन्स नुंची एन्नी मार्क्स वेटेज उसी चेकोनी ओन ऐ प्ला सो 60 मार्क्स स्कोर चेयरान ए लेसन्स बागा प्रिपेर अव्वाली अने सो इधे ब्लू प्रिंट सो नेक्स्ट मनम 20 डेज प्रिपरेशन प्लान एला चूद्दाम ఇప్పుడు మనం సెకండ్ ఇయర్ టోటల్ సిలబస్ కంప్లీట్ చేయడానికి 20 డే ప్లాన్ గనుక చూసినట్లయితే సో టోటల్ 20 డేస్ లో కంప్లీట్ సిలబస్ ఎలా చదవాలి అండ్ దాంతో పాటు కంప్లీట్ సిలబస్ రివిజన్ ఎలా చేయాలో ఒకసారి చూద్దాం సో ఫస్ట్ ఇక్కడ చూసుకున్నట్లయితే డే 1 సో ఆల్రెడీ మీరు హాఫ్ ఇయర్లీ ఎగ్జామ్ కి దగ్గర దగ్గర 70% సిలబస్ అయితే కంప్లీట్ చేశారు కాబట్టి సో ఫస్ట్ ఏదైతే మిగిలిన లెసన్ ఉన్నాయో జెనెటిక్స్ అండ్ ఇంకొకటి వచ్చేసి అప్లైడ్ బయాలజీ सो దాంట్లో జెనెటిక్స్ నుంచి నియర్లీ దగ్గర దగ్గర 16 మార్క్స్ అయితే స్కోర్ చేయొచ్చు దాంట్లోని డే 1 మీరు జెనెటిక్స్ నుంచి 4 మార్క్స్ ఆన్సర్స్ కంప్లీట్ చేయాలి సో ఏదైతే నేను ఆల్రెడీ ఇంపార్టెంట్ క్వశ్చన్స్ 8 మార్క్స్ అప్లోడ్ చేశాను 2 మార్క్స్ అప్లోడ్ చేశాను అండ్ రేపు 4 మార్క్స్ కూడా అప్లోడ్ చేస్తాను కాబట్టి సో ఫస్ట్ రేపు నుండి ఈ రోజు నుంచి మీరు ఈ టాపిక్ ఏదైతే ఉన్నదో డే 1 3rd ఫిబ్రవరి నుంచి స్టార్ట్ చేయండి सो फर्स्ट डे 1 लो 4 मार्क्स कंप्लीट चेयंडी जेनेटिक्स नुंची अंड डे 2 लो जेनेटिक्स 8 मार्क क्वेश्चन्स अनेदी कंप्लीट चेयंडी सो ई रेंडु ई 2 डेस लो मीरु ई टॉपिक्स गनुक कंप्लीट चेसे टोटल 60 मार्क्स वेटेज अनेदी कंप्लीट अयिपोयिनट्टे नेक्स्ट 3rd डे चूसुकुन्नट्लयिते बॉडी फ्लूइड्स अंड सर्क्युलेशन नुंची 8 मार्क्स स्ट्रक्चर ऑफ हार्ट वर्किंग ऑफ हार्ट ऑलरेडी चदवारु काबट्टी हाफ इयरली की सो ओकसारी रिवाइज चेसुकुंटारु अंड दांतो पाटु एदैते शॉर्ट आंसर उंदो प्राक्टिस स्ट्रक्चर ऑफ हार्ट
సో హార్ట్ డయాగ్రామ్ కూడా ప్రాక్టీస్ చేయాలి. నెక్స్ట్ డే 4 వచ్చేసి ఎక్స్క్రిటరీ ప్రోడక్ట్ అండ్ దేర్ ఎలిమినేషన్ 8 మార్క్స్ క్వశ్చన్, అండ్ దాంతోపాటు ప్రాక్టీస్ ద స్ట్రక్చర్ ఆఫ్ కిడ్నీ. సో ఈ 2 డేస్లోని యూనిట్ 2 ఏదైతే ఉందో దాంట్లో నుండి 8 మార్క్స్ ఇంకా డయాగ్రామ్స్ అనేది కంప్లీట్ చేయాలి. సో నెక్స్ట్ డే 5 చూసుకున్నట్టయితే ఈ యూనిట్ 2 బాడీ ఫ్లూయిడ్స్ అండ్ ఎక్స్క్రిటరీ సిస్టమ్ నుంచి 2 మార్క్స్ క్వశ్చన్స్ కంప్లీట్ చేయాలి. సో టోటల్ ఈ 3 డేస్లో మీకు 14 క్వశ్చన్స్ వెయిటేజ్ అనేది అయితే మాత్రం కంప్లీట్ అవుతుంది. నెక్స్ట్ డే 6 చూసుకున్నట్టయితే హ్యూమన్ రీప్రొడక్టివ్ సిస్టంలోని 8 మార్క్ క్వశ్చన్స్ 2 ఉన్నాయి, ఫీమేల్ అండ్ మేల్ రీప్రొడక్టివ్ సిస్టమ్, ఆ క్వశ్చన్స్ కంప్లీట్ చేయండి. అండ్ డే 7లో రీప్రొడక్షన్ అండ్ రీప్రొడక్టివ్ హెల్త్. సో ఈ యూనిట్ 5 2 లెసన్స్ నుంచి ఈ టోటల్ 2 మార్క్స్ అనేది కంప్లీట్ చేస్తే ఈ 2 డేస్లో 12 మార్క్స్ వెయిటేజ్ అయితే కవర్ అవుతుంది. నెక్స్ట్ డే 8లో మస్కులర్ సిస్టమ్ అండ్ న్యూరల్ కంట్రోల్ అండ్ కోఆర్డినేషన్ 2 మార్క్స్ కంప్లీట్ చేయాలి. అండ్ డే 9లో వచ్చేసి యూనిట్ 3 ఏదైతే ఉందో న్యూరల్ మస్క్యులర్ సిస్టమ్ అండ్ న్యూరల్ కంట్రోల్ నుంచి 4 మార్క్స్ కంప్లీట్ చేయాలి. సో ఇది కనుక కంప్లీట్ చేసినట్టయితే టోటల్ 8 మార్క్స్ అనేది అవుతుంది. నెక్స్ట్ డే 10 చూసుకుంటే ఇమ్యూన్ సిస్టంలో మనకు ఆల్రెడీ సెకండ్ ఇయర్లో సో క్వశ్చన్స్ అనేవి చాలా లిమిటెడ్, ఫస్ట్ ఇయర్ లాగా క్వశ్చన్స్ వెరీ షార్ట్స్ అనేది చాలా ఎక్కువేమి ఉండవు కాబట్టి ఈ లిమిటెడ్ క్వశ్చన్స్ని మనం బాగా ప్రాక్టీస్ చేసినట్టయితే సో మీరు అనుకున్నట్టు 60/60 మార్క్స్ని స్కోర్ చేయొచ్చు. డే 10లో ఇమ్యూన్ సిస్టమ్ 4 మార్క్స్ అండ్ 2 మార్క్స్ కంప్లీట్ చేయండి. అండ్ డే 11లో ఎండోక్రైన్ సిస్టమ్ 4 మార్క్స్ అండ్ 2 మార్క్స్, ఈ 2 డేస్లో కంప్లీట్ చేస్తే 12 మార్క్స్ అనేది అవుతుంది. నెక్స్ట్ డే 12లో బ్రీతింగ్ అండ్ ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ నుంచి 4 మార్క్ క్వశ్చన్స్, అండ్ డే 13లో బ్రీతింగ్ అండ్ ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ నుంచి 2 మార్క్స్. సో ఆల్రెడీ హాఫ్ ఇయర్లీ చదివారు కాబట్టి ప్రాబ్లం అయితే ఉండదు. అండ్ డే 14లో అప్లైడ్ బయాలజీ 4 మార్క్స్, సో ఇవి కొత్తగా చదువుతున్నారు కాబట్టి కొంచెం జాగ్రత్తగా చదవండి. అండ్ డే 15లో అప్లైడ్ బయాలజీ 2 మార్క్స్. సో టోటల్ మనకి దీంట్లో ఒక షార్ట్ ఆన్సర్ అండ్ 2 వెరీ షార్ట్స్ వస్తాయి. సో ఇప్పటికీ సిలబస్ మొత్తం అయితే కంప్లీట్ అయిపోయింది. ఇప్పుడు ఈ సిలబస్ కంప్లీట్ అయిపోయిన తర్వాత మిగిలిన 5 డేస్ మీరు ఎలా రివిజన్ చేయాలి అంటే డే 16లోని రివిజన్ రీప్రొడక్టివ్ సిస్టమ్ నుంచి అండ్ ఎక్స్క్రిటరీ లాంగ్ ఆన్సర్ ఉంది కదా, సో ఈ 3 లాంగ్ ఆన్సర్స్ మీరు డయాగ్రామ్స్తో పాటు ప్రాక్టీస్ చేయాలి అండ్ రివైజ్ చేసుకోవాలి. అండ్ డే 17 వచ్చేసి జెనెటిక్స్ అండ్ సర్క్యులేటరీ సిస్టమ్ నుంచి ఎస్ ఆన్సర్స్ కంప్లీట్ చేయాలి. అండ్ డే 18లో షార్ట్ ఆన్సర్స్, సో ఆల్రెడీ మనకి 7 యూనిట్స్ ఉన్నాయి కాబట్టి హాఫ్ ఆఫ్ చేసుకొని ఒకరోజు షార్ట్ ఆన్సర్స్ చదువుతారు. అండ్ డే 19లో మిగిలిన షార్ట్ ఆన్సర్స్ రివైజ్ చేయాలి అలాంగ్ విత్ డయాగ్రామ్స్. అండ్ లాస్ట్ డే వచ్చేసి వెరీ షార్ట్స్ ఆన్సర్స్ చదువుతారు అన్నమాట. టోటల్ మనకున్న జెనెటిక్స్ ఎలాగా లేదు కాబట్టి టోటల్ 6 యూనిట్స్ నుంచి మీరు వెరీ షార్ట్స్ అయితే కంప్లీట్ చేయాలి. ఇది అయితే 20 డేస్ ప్రిపరేషన్ ప్లాన్ అనేది జువాలజీ 20 డేస్లో మీరు కంప్లీట్ చేయడానికి. సో టోటల్ ఇది ఎందుకంటే కొన్ని కొన్ని టాపిక్సే పెట్టాను, సో మీ మిగిలిన సబ్జెక్ట్స్ కూడా చదువుతారు కాబట్టి సో దీనిలాగే మిగిలిన సబ్జెక్ట్స్ కూడా ప్రయారిటీ ఇచ్చి ఏదైతే హాఫ్ ఇయర్లీకి ప్రిపేర్ అవ్వలేదో సిలబస్లో లేదో వాటిని ఫస్ట్ కంప్లీట్ చేసి మిగిలినవి మీరు రివైజ్ చేసుకుంటే సో ఇలాగే మీరు ప్రీ ఫైనల్స్ ఎప్పుడైతే ఈ మంత్ ఎండింగ్లో ఉన్నాయి కాబట్టి ఆ ఎగ్జామ్కి ముందే మీ సిలబస్ అంతా కంప్లీట్ అయిపోతుంది. సో ఇది అయితే సెకండ్ ఇయర్కి వచ్చేసి ప్రిపరేషన్ 20 డేస్ ప్రిపరేషన్ ప్లాన్ అనేది. సో ఈ వీడియోస్ కనుక మీకు యూస్ఫుల్గా ఉంటే ఎవరైతే ఛానల్ సబ్స్క్రైబ్ చేసుకోలేదు సబ్స్క్రైబ్ చేసుకోండి, అండ్ మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. అండ్ మీకు ఎలాంటి డౌట్స్ ఉన్నా నాకు కమెంట్ చేసి అడిగితే నేను మీకు రిప్లై చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్.